মুসলমান মা বইন অল, উগ্গুয়া অনর কৃষি মানুষ, ইবা হনো আলেম নয়। শুধু কুরআন ইবা ফরিতো ন জানে। ধরি ধরি আত আঁডাই আঁডাই চোগি চাই চাই বাকি জীবনান হাডাই দিয়ে দে। এই আমল্লান যারা অনর বাইল্যকালে কুরআন ফরিত ন ফারন, বা এহনো ফইয্যন্ত কুরআন ফরিবাল্লাই বুঝো যাইছে চেষ্টা গইত্তে লাইগ্গন, অন্তত চেষ্টা গইত্তে গইত্তে ধরি ধরি আত আঁডাই আঁডাই চোখ দিয়েরে চাই চাই অইলেও যন না। ইয়ান যদি গেইয়ুন দে অয়, আল্লাহ হদ্দে, لتخرج الناس من الظلمات إلى النور। আঁই আল্লাহ পাক রব্বুল আলামিন অন্ধকারত্তুন বাইর গরি আলোর ফথত লই আইস্যুম। অনর যারা কুরআন তেলাওয়াত গরিবো, মৃত্যুর সময়র মইধ্যে আল্লাহ পাক রব্বুল আলামিন অনরে অনর কালমা ফরিবাল্লাই নসিব গরিবো। لا إله إلا الله، لا إله إلا الله، محمد رسول الله। অনর যদি মৃত্যুর সমত কালিমা ফইজ্জুন দে অয়, অনর কিয়ামতর কঠিনর কঠিন অনর ধাপ যিন আছে ইন বেগ্গুন সহজ অই যাইবো গই, সুবহানাল্লাহ। ঐতিহ্যবাহী রাঙ্গুনিয়া থানার অন্তর্গত ইসলামপুর আল কোরআন প্রচার সংস্থার উদ্যোগে আয়োজিত 23তম ইসলামী মহাসম্মেলনের এই অধিবেশনের উপস্থিত মুআজ্জাজুল মকাম, ওয়াজিবুল এহতেরাম, গেরামি কদর হযরত উলামায়ে কেরাম, মুআজ্জাজ মুকাররম এলাকার সম্মানিত মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, পর্দার আড়ালে পর্দানশীন সম্মানিতা মুসলমান মা ও বইনঅল, আল্লাহ পাক রব্বুল আলামিনর দরবারত লাখো কোটি শুকরিয়া আদায় গরি যে আল্লাহ পাক রব্বুল আলামিন আঁরারে অত্যন্ত দয়া গরি, মায়া গরি, আঁরার হায়াতরে দীর্ঘায়িত গরি আজিয়ার এই মুহূর্ত পর্যন্ত সুস্থ সবল রাখি, দুনিয়ার সমস্ত ঝামেলাত্তুন মুক্ত গরি, দ্বীনর নিসবতে, কোরআনর মহব্বতে, সাম্প্রতিককালের শ্রেষ্ঠ মানুষ উলামায়ে কেরামর সান্নিধ্যে আইয়েরে বইয়েরে কিছু দ্বীনি কথাবার্তা হইবাল্লাই ফুনিবাল্লাই তৌফিক দান গইজ্জে। এতাল্লাই বেগ্গুনে অন্তরর ভক্তি সহকারে জবান খুলি উচ্চ কণ্ঠে কালিমাতুশ শুকর আদায় গরি, ডাঁর গরি হই আলহামদুলিল্লাহ। যে আয়াতে করিমা তেলাওয়াত গইজ্জি, এই আয়াতে করিমাত আল্লাহ পাক রব্বুল আলামিন কোরআন সম্পর্কে আলোচনা গরি। বাংলাদেশ নামক এক্কান দেশ, এই রাষ্ট্র চলাইবাল্লাই মানুষর বানাইয়া উগ্গুয়া সংবিধান বানাই, বাংলাদেশি সংবিধান, রাষ্ট্রীয় সংবিধান। এই সংবিধানর বিপক্ষে যদি হনিগায় গেইয়ে দে অয়, তারে রাষ্ট্রদ্রোহী হওয়া যায়। আর আল্লাহ পাক রব্বুল আলামিন দুনিয়া পৃথিবী বানানোর ফরে এই দুনিয়াগান কেনগরি চলিবো, হন নিয়মে চলিবো, হন বিধান মতে চলিবো, এইল্লে আল্লায় কিছু বিধিবিধান দিয়ে, কিছু সংবিধান অবতীর্ণ গরি। আদম আলাইহিস সালাতু ওয়াস সালামর যুগত্তুন লই আঁরার নবী পর্যন্ত 104খানা সংবিধান, কিতাব, সহিফা অবতীর্ণ গইজ্জে। শেষ জমানার শেষ উম্মত, আখেরি উম্মত, বিশ্বনবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উদ্দি যেই কিতাব, যেই সংবিধানগো অবতীর্ণ গইজ্জে, তার নাম অইয়্যে দে আল কোরআন। এই আল কোরআনর প্রচার প্রসারল্লাই এলাকার, অত্র এলাকার বিজ্ঞ, বিদগ্ধ, বিচক্ষণ আলেমর পরামর্শক্রমে এই ইসলামপুর আল কোরআন প্রচার সংস্থা অনর সংগঠন তৈরি গইজ্জে বিয়াগ্গুনে। এই আল্লার বিধান প্রচার গরিবাল্লাই, আল্লার সংবিধান প্রচার গরিবাল্লাই আঁরা অত্র এলাহার মানুষ বিয়াগ্গুন ঐক্যবদ্ধ অই। ইনশাআল্লাহ, তা কিয়ামত পাই দর পাই, হাত বহাত, যুগ পযুগে, ইনশাআল্লাহ এই কোরআনর প্রচার প্রসার কিয়ামত ফইয্যন্ত সংগঠনর মাইধ্যমে অত্র এলাকাত অইতে থাইবো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিনর যেই সংবিধানগো অবতীর্ণ গইজ্যে, এই সংবিধানর বিপক্ষে যুদি হনিগায় গেইয়ে দে অয়, তারে খোদাদ্রোহী হোয়া যায়। যারা রাষ্ট্রীয় সংবিধানর বিপক্ষে গেইয়ে, তারারে রাষ্ট্রদ্রোহী হয়। আর আল্লাহর কোরআন, আল্লাহর সংবিধানর বিপক্ষে যুদি হনিগায় গেইয়ে দে অয়, তারারে খোদাদ্রোহী হোয়া যায়। আল্লাহর সংবিধান মতে চলিলি, আল্লাহর কোরআন মতে চলিলি লাভ কি? আল্লাহ হদ্দে, لتخرج الناس من الظلمات إلى النور। অন্ধকার জগতত্তুন আঁই আলোর পথত লই আইস্যুম, সুবহানাল্লাহ। বাংলাদেশর যেই সংবিধান, রাষ্ট্রীয় সংবিধান আছে, এই সংবিধান হনো দুর্নীতি হমাইত ন ফারে, এই সংবিধানে ইভটিজিং হমাইত ন ফারে, এই সংবিধানে নারী নির্যাতন হমাইত ন ফারে, এই সংবিধানে লুটপাট হমাইত ন ফারে, এই সংবিধানে মারামারি, হাডাহাডি অনর হমাইত ন ফারে। কিন্তু আল্লায় গ্যারান্টি দিয়েরে হর, كتاب أنزلناه إليك, আঁই তোঁয়ারার হাছে আঁর নবীর নিকট এন উগ্গো কিতাব ফাটাই, যেই কিতাবর তোঁয়ারা যুদি ফলো গইজ্যো দে অয়, যেই সংবিধান মতো যুদি তোঁয়ারা চইল্যো দে অয়, لتخرج الناس من الظلمات, তোঁয়ারা যত মতফোয়া মাইয়াফোয়া আছো, অন্ধকার জগতত্তুন আল্লায় কোরআনর মাইধ্যমে আলোর পথে, দ্বীনর পথে, সিরাতে মুস্তাকিমর পথে লই আইবো। সুবহানাল্লাহ। অনর কোরআনর বিধান যুদি মানি চইল্লি দে অয়, অনরে অনর এই কোরআনে ইভটিজিংত্তুন অনর বাঁচাইবো। এই কোরআনে অনরে অনর মদর পথত্তুন, জুয়া খেলার পথত্তুন, অনর দুর্নীতির পথত্তুন, অনর মারামারি হাডাহাডির পথত্তুন আল্লাহ পাক রব্বুল আলামিন কোরআনর উসিলায় আলোর পথত, দ্বীনর পথত অনর লই আইবো। সুবহানাল্লাহ। হতা আল্লাহর, আল্লাহ হদ্দে আঁই আইন্যুম। আঁর কোরআনরে ফলো গরো, আঁর কোরআনর সংবিধান মতো মানি চলো। আঁর কোরআন তোঁয়ার ব্যক্তিগত জীবনত পরিচালনা গরো। তোঁয়ার পারিবারিক জীবন, সামাজিক জীবন, অর্থনৈতিক জীবন, রাষ্ট্রীয় জীবন, আন্তর্জাতিক জীবনর মইধ্যে যুদি অনর কোরআনর বিধানরে যুদি অনর প্রতিষ্ঠা গইজ্যো দে অয়, আল্লায় হদ্দে আঁই দেশত্তুন অনর দুর্নীতি তুলি দিয়ুম, মারামারি, হাডাহাডি, সন্ত্রাসগিরি আঁই দেশত্তুন অনর তুলি দিয়ুম, দেশত্তুন টিঁয়া পয়সার অন্নান আঁই আল্লাহ কোরআনর মাইধ্যমে বন্ধ গরি দিয়ুম। لتخرج الناس من الظلمات إلى النور। অন্ধকার জগতত্তুন আলোর পথত লই আইবো। মানুষর বানাইয়্যে সংবিধানে টিঁয়া পাচার, অনর দুর্নীতি, বিভিন্ন ধরনর লুটপাট বন্ধ গরিত ন ফারে। যারাই সংবিধান বানাইয়্যে, তারাই রেকর্ড ফেল গরি ফেলাইয়্যে দে আন্তর্জাতিক লুটপাট। মুসলমান মা বইন অল, কোরআন ইবা অনর এন জিনিস, কোরআন শরীফ ইবা ধরিলো সওয়াব, কোরআন শরীফর মতো অনর কোরআন শরীফর ইক্কে তাকাইলো সওয়াব, কোরআন শরীফ বুকুত বাজাইলো সওয়াব, কোরআন শরীফ ফরিলো সওয়াব, কোরআন শরীফর উদ্দি আত আঁডাইলো অনর সওয়াব, কোরআন শরীফরে বুকুত বাজাইলো সওয়াব। কোরআন শরীফ ইবা দামি জিনিস, দামি জিনিসল্লো যত বেদামি জিনিস লাগে, বিয়াগ্গুন দামি অই যায়। চিনি অনর যেদ্দুর দামে বেচা অয়, চিনিল্লো যুদি অনর বালু ফইজ্যে দে অয়, বালু ইবা চিনির দামে বেচা অয়। কোরআন ইবা দামি জিনিস, হাগজ এক্কান অল্ফ দামর জিনিস, তেত্তে কোরআনর আয়াত উডি গিয়ে গই, হাগজ ইয়ানর দাম বাড়ি গিয়ে। কোরআনর অক্ষরও চুমো দের দে ন, হাগজরও চুমো দের। এডাল্লো রিয়াল লাইগ্যে, রিয়ালরও মাইনষে চুমো দের। এডাল্লো অনর জুজদান লাইগ্যে, জুজদানরও চুমো দের। কিয়া দামি জিনিসল্লো লাগিলি অদামি জিনিস ইয়ানও দামি অই যায়। মুসলমান মা বইন অল, কোরআন শরীফরে যদি অনর হনিক্কায় ফইজ্জে দে অয়, অনর কোরআন শরীফ ইবা বুঝি ফরিলেও সওয়াব, ন বুঝি ফরিলেও সওয়াব, কোরআন শরীফ চাইলেও সওয়াব, ধরিলেও সওয়াব, উজু অবস্থাত, ফবিত্রতা অবস্থাত। আল্লাহর হাবিবে ফরমাইয়ে, হনিক্কায় যদি কোরআনর উগ্গা হরফ, উগ্গা অক্ষর যদি অনর ফইজ্জে দে অয়, আল্লাহর হাবিবে ফরমাদ্দে, তার আমলনামার মইধ্যে অনর এক্কান হাসানা লেহা যাইবো, আর এক্কান হাসানা অইয়ে দে অনর 10খান হাসানার সওয়াব। অর্থাৎ এক হরফ ফরিবে 10খান নেকি, 10খান আমলনামা, অনর আমলনামার মইধ্যে 10খান নেকি, 10খান সওয়াব লিপিবদ্ধ অই যাইবো গই। সুবহানাল্লাহ। قال النبي صلى الله عليه وسلم: من قرأ حرفا من كتاب الله تعالى فله حسنة، والحسنة بعشر أمثالها. আল্লাহর হাবিবে ফরমার, উম্মতর মরদফুয়া মাইয়াফুয়া, যারা কোরআন শরীফর অনর উগ্গা হরফ ফরিবো, উগ্গা অক্ষর গরিবো, فله حسنة، তাল্লাই তার আমলনামার মইধ্যে এক্কান হাসানা লেহা যাইবো। والحسنة بعشر أمثالها، আর এক্কান হাসানা ইয়েন অইয়ে দে 10খান নেকির সমতুল্য। অর্থাৎ উগ্গা হরফ ফরিলে অনর আমলনামাত 10খান নেকি লেহা যাইবো। সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমার, لا أقول ألف لام ميم حرف। আঁই এই হতা ন হইর আলিফ লাম মিম তিনুয়া মিলিয়েরে উগ্গা অক্ষর, উগ্গা শব্দ ইয়ান আঁই অনরে ন হইর। بل ألف حرف ولام حرف وميم حرف। বরঞ্চ আলিফ উগ্গা অক্ষর, লাম উগ্গা অক্ষর, মিম উগ্গা অক্ষর, তিন্না অক্ষর যদি হনিক্কায় ফইজ্জে দে অয়, তার আমলনামার মইধ্যে 30খান নেকি লেহা যাইবো। সুবহানাল্লাহ। এরফরে অনে আইয়ুন, আলিফ লাম মিম এই শব্দ ইবার অর্থ পৃথিবীত হনো মুফাসসিরে তফসির গরিত ন ফারে, ইবার অর্থ কি অইবো? তফসিরর কিতাবর মইধ্যে শুধু এদ্দিন লিক্কে, والله أعلم بمراده بذلك। এই শব্দর অর্থ কি অইত্তারে আল্লাহ ছাড়া আর হনিক্কায় দুনিয়ার মইধ্যে অনর ন জানে। তবে হ্যাঁ, কিছু কিছু মুফাসসির এদ্দুর হইয়ে, আল্লায় যদি রসুলরে জানাই দে, রসুলে জানে। তবে ইয়ান আল্লাহ রসুলে প্রকাশ ন গরে। হনিক্কায় আলিফ লাম মিম হুরুফুল মুকাত্তিআতর কি শব্দ, এই শব্দর কি অর্থ অইত ফারে, হনিক্কায় হনো মুফাসসির গরিত ন ফারে। তবে এদ্দুর হই গেইয়ে, ইবার অর্থ কি অইত্তারে, ইন আল্লাহ মানে আল্লাহর রসুল ছাড়া আর হনিক্কায় ন জানে। আল্লাহই ভালা জানে। আল্লাহর হাবিব জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইন্য হাদিসত ফরমার, কোরআন শরীফরে যদি হনিক্কায় ফইজ্জে দে অয়, কোরআন শরীফরে যদি হনিক্কায় মুখস্থ গইজ্জে দে অয়, কোরআন শরীফরে যদি ধারক বাহক অইয়ে দে অয়, অনর ইবারে হদ্দুর দামি বানাই কোরআন শরীফর বিধান মতে যদি হালাল অলে হালাল জাইন্নে দে অয়, আর হারামরে যদি হারাম মানিয়েরে যদি অনর চইল্লে দে অয়, আল্লাহর হাবিবে ফরমাদ্দে এই কোরআনর হারনে ইবার স্থান ইবা জান্নাতত তৈয়ার গরি ফেলাইয়ে। সুবহানাল্লাহ। ইবা তো নিশ্চয় জান্নাতত যাইবো যাইবো। যনর ফরেদি আল্লায় তারে এক্কান স্পেশাল ভাবে ক্ষমতা দিবো। আল্লাহ হইবো দে, তোঁয়ার ফরিবারত্তুন যদি তুঁই 10 মানুষরে সুপারিশ গরিয়েরে অনর জাহান্নামত গেইয়ে দে, জাহান্নামর নাগরিকত্ব লই দুনিয়াত্তুন গেইয়ে দে, তোঁয়ার রক্তর সম্পর্ক, এইল্লে অনর ফরিবারত্তুন 10 মানুষরে সুপারিশ গরি জাহান্নামত্তুন মুক্তি গরি তুঁই অনর জান্নাতত নিত ফারিবা। قال النبي صلى الله عليه وسلم: من قرأ القرآن فاستظهره، উম্মতর মরদ ফোয়া মাইয়াফোয়া যারা কোরআনরে ফরিবো এবং কোরআনরে মুখস্থ গরিবো, নিজর উগ্গো ফোয়া হাফেজ বানো, নিজর উগ্গো মাইয়াফোয়ারে হাফেজ বানো, অনর নিজর উগ্গো নাতিরে হাফেজ বানো, নিজর উগ্গো অনর নাতিনরে হাফেজ বানো। এহন তো অনর হেফজহানার অভাব নাই, মহিলা হেফজহানা বারি, ফুরুষ হেফজহানা দো বারি। অনর উগ্গো নাতি এবং নাতিনরে হেফজহানাত ফরাইয়েরে হাফেজে কোরআন যুদি বানাইত ফাইজ্জো দে অয়, فاستظهره فأحل حلاله وحرم حرامه। আর কোরআনর বিধিবিধান অনুযায়ী যুদি জীবন পরিচালনা গরি গিয়ে দে অয়, 60-70 বছর জীবন ইন যুদি কোরআন অনুযায়ী চইল্লে দে অয়, অনর কোরআনর মইধ্যে আল্লায় যিনরে হালাল হইয়ে ইন মতো অনর চইল্লন, আর যিনরে নিষেধ গইজ্জে হারাম হইয়ে ইনত্তুন ফরেজগারি যুদি গইজ্জন দে অয়, আল্লার হাবিবে ফরমাদ্দে, أدخله الله الجنة। আল্লাহ পাক রব্বুল আলামিন কোরআনর উসিলায় মানুষ ইবারে বেহেস্তত প্রবেশ গরাইবো। সুবহানাল্লাহ। وشفعه في عشرة من أهل بيته। এবং নিজর ফরিবারত্তুন অনর ইবা সুফারিশ গরিয়েরে জান্নাতত নিবাল্লাই আল্লায় তারে এক্কান স্পেশাল অনর ক্ষমতা দিবো। وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار। এইল্লা অনর নিজর ফরিবারত্তুন 10 মানুষে অনর জাহান্নামত গিয়ন্নান ওয়াজিব অই গিয়ে দে। এইল্লা 10 মানুষর সুফারিশ গরি ওই হাফেজে কোরআন মরদ ফোয়া আর মাইয়াফোয়া অনর সুফারিশ গরিয়েরে জান্নাতত নিবার ব্যবস্থা গরিবো। সুবহানাল্লাহ। جس شخص نے قرآن کو سینہ میں بسایا، جس شخص نے قرآن کو سینہ میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ কবি ফরমার, অনর ইবা তো জান্নাতত যাইবো যাইবো, আরো অনর তারার ফরিবারত্তুন, রক্তর সম্পর্ক ফরিবারত্তুন, যারা তারে কোরআন ফরিবাল্লাই সহযোগিতা গরি গিয়ে, যারা অনর তারে হাফেজ বানাইবাল্লাই সহযোগিতা গরি গিয়ে, আলেম বানাইবাল্লাই সহযোগিতা গরি গিয়ে, এই তারারে অনর সুফারিশ গরি জান্নাতত নিবার ব্যবস্থা গরিবো। সুবহানাল্লাহ। এতল্লাই মাদ্রাসাত্তুন বউত সময় দেহিবা দে, অনর নাতি দাইয়েরে গিয়ে গই, অনর ফোয়া দাইয়েরে গিয়ে গই। যারা ধরিয়েরে আনি মাদ্রাসাত আইয়েরে হেফজল্লাই সহযোগিতা গরিবো, এ তারাল্লাই বলে সুফারিশ গরিবো। সুবহানাল্লাহ। মুসলমান মা বইনঅল, এতল্লাই হাফেজে কোরআন বানো। অনর নিজর ফোয়ারে এবতেদায়ী অবস্থার মইধ্যে ইসলামী শিক্ষাগান আগে অনর দি দিয়ো, কোরআনি শিক্ষাগান দিয়ো, অনর ইসলামী শিক্ষাগান দিয়ো। অনর ইয়ান যুদি দিয়ুন দে অয়, ইবা বাকি 60-70 বছর হায়াতর জিন্দেগিয়ান কোরআন মতে পরিচালনা গরিত ফারিবো, হাদিস মতে পরিচালনা গরিত ফারিবো। এতল্লাই ফত্যেকগো মা বাফর দায়িত্ব অইয়ে দে, অনর নিজর ফোয়ালরে, নিজর কন্যালরে, নিজর মরদ ফোয়া মাইয়াফোয়ারে বাল্যকালে ইসলামী শিক্ষায় অনর শিক্ষিত গরন। আলেম বানন ফরজ ন। আলেম বানাইবাল্লা ন হইর, ইসলামী শিক্ষায় শিক্ষিত গরিবাল্লা হইর। ইসলামী বিধিবিধান্নান এবতেদায়ী অবস্থায় শিক্ষা দিয়ন্নান ফরজ, আলেম অন ফরজ ন। মুসলমান মা বইনঅল, আল্লাহর হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিয়ামতর ময়দানত হাফেজে কোরআনরে ডাকি ডাকিয়েরে হইবো, ও হাফেজে কোরআন, তুঁই হডে আছো? তাআল হাফেজে কোরআন, হাফেজ তাকরিম হডে, তুঁই আইয়ো। ও হাফেজ জুবাইর, তুঁই হডে, আইয়ো, তাআল হেনা। শত সহস্র কোটি কোটি মানুষর সামনে কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইতারারে ডাকিবো। আল্লার আরশর শামিয়ানার নিচে তারার ছায়া অইবো। অনর বেহেস্তর মইধ্যে সমস্ত মানুষ অলর সামনে ডাকিবো, আইবো, ইতারারে হইবো, ফুছার লইবো, তোঁয়ার স্থানান হডে হইত্তারনি? আল্লাহ পাক রব্বুল আলামিন হইবো দে, তোঁয়ারার স্থান অইয়্যে দে, তোঁয়ারা যেইল্লে কোরআন শরীফ দুনিয়ার মইধ্যে ফইজ্জিলা তরতিলর সাথে, এইল্লে গরি তোঁয়ারা কোরআন শরীফ ফইত্তে থাকো। এক আয়াত ফরিবে, এক্কান বিল্ডিং তৈয়ার অইবো, আরেক আয়াত ফরিবে, দুই তালা তৈয়ার অইবো, আরেক আয়াত ফরিবে, অনর তিন তালা তৈয়ার অইবো। ইয়ান হনো দুনিয়ার বিল্ডিং নয়, ইয়ান অইয়্যে দে বেহেস্তর বিল্ডিং, যিয়ান স্বর্ণ জওহারাত মণি মুক্তা দিয়েরে পিলার এবং দেওয়াল ইয়ান তৈয়ার গরা যাইবো। আল্লার হাবিবে ফরমার, يقال لصاحب القرآن, যারা কোরআনরে অনর বুকুত ধারণ গরি গিয়ে, সাহেবে কোরআন অইয়্যে, হক্কানি আলেমে রব্বানি অলর অন্তরত কোরআন অনর গাঁথি রাইক্যে, কোরআন মতো জীবন পরিচালনা গরি গিয়ে, ইতারারে হইবো দে, اقرأ, অনর তুঁই কোরআন শরীফ ফরো। يقال لصاحب القرآن اقرأ وارتق ورتل كما كنت ترتل في الدنيا، فإن منزلك عند آخر آية تقرأها. এক আয়াত ফরো, হইল্লে ফরিবে, যেইল্লে তরতিলর সাথে দুনিয়াত ফইজ্জো। তরতিল শব্দর অর্থ অইয়্যে দে সহি, শুদ্ধ, বিশুদ্ধ তেলাওয়াত গরন। হরফরে যথাসময়, যথাস্থানত্তুন উচ্চারণ গরি ফরনরে হয় দে তরতিল। যিয়ত টানন দরহার টানন, যিয়ত গুন্না দরহার গুন্না গরি ফরন, যিয়ত যে কায়দা, কায়দা মতো ফরনর নাম হয় দে তরতিল। অনর যুদি এইল্লে ফইজ্জন দে অয়, আল্লাহ হইবো তোঁয়ার স্থান অইয়্যে দে সর্বশেষ আয়াত। কোরআন শরীফর এক মত মতে 6666 আয়াত, 6666 তালার মইধ্যে অইবো দে হাফেজে কোরআন অলর স্থান। সুবহানাল্লাহ। اے مومن کرتے رہو قرآن کی باتیں، اے مومن کرتے رہو قرآن کی باتیں، قرآن میں بھی ہے بھی دوا اور شفا بھی، قرآن میں بھی ہے بھی شفا اور دوا بھی۔ মুসলমান মা বইনল, হাফেজে কোরআনর মর্যাদা হত বড়। অ বাজি, এত শত সহস্র কোটি মানুষর সামনে এর ফরে দিয়েরে হাফেজে কোরআনর বাফরে ডাকিবো, মারে ডাকিবো। এইল্লে মা বাফ ইউনর সমাজত হনো মর্যাদা ন আছিল, মর্তবা ন আছিল। ইতারারে হনিক্যা ফাত্তা ন দিতো। হাফেজে কোরআনর বাফ ইবে গরিব, এতিম, অশিক্ষিত, এই মানুষ ইনর হনো মর্যাদা সমাজত ন দে। আল্লায় কিন্তু কিয়ামতর মাঢত বেহেস্তর মইধ্যে শত সহস্র মানুষর সামনে হাফেজে কোরআনর মারে ডাকিবো, আব্বারে বলে ডাকিবো, ডাকিয়েরে উগ্গো স্বর্ণর তাজ ফরিধান গরাই দিবো। সুবহানাল্লাহ। স্বর্ণর তাজ ফরিধান গরাই দিবো। স্বর্ণর তাজ ইবা হইল্লে অইবো? ضوءه كضوء الشمس। অনর ইবার আলো, আলো অইবো দে হইল্লে, যেইল্লে সূর্য আলো দিয়েরে সারা পৃথিবীর অন্ধকাররে দূর গরিয়েরে আলোকিত গরি দিয়ে, এইল্লে অনর মাথার স্বর্ণর তাজ যিবে দিবো, ইবার দ্বারায় অনর সারা, অনর বেহেস্তর মইধ্যে অনর আলোকিত অই যাইবো। সুবহানাল্লাহ। চঅন না, সূর্য যিয়েন উইট্টে, ইয়েন যুদি আঁরার ঘরত আইয়্যে দে অয়, অনর ঘরত যুদি সূর্য ইয়েন থাকে দে অয়, আলো কেন অইবো ফানলার? আলোত্তুন বাইর অই ফরিবো দে নয় নে ওয়া? ঠিক এলা চিন্তা গরন, মা এবং বাফরে স্বর্ণর তাজ, শত সহস্র কোটি কোটি মানুষর সামনে স্বর্ণর তাজ ফরাইয়েরে সর্বোচ্চ সম্মান আল্লায় দান গরিবো। সুবহানাল্লাহ। جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشان، محشر میں ملے گا اسے ایک تاج درخشان۔ কিয়ামতর ময়দানত যেই ফোয়ার, অনর যেই মানুষর ফোয়ারে অনর হাফেজে কোরআন বানাইয়্যে, যে হাফেজে কোরআনর বাফ অইবো, যার ফোয়ারে হাফেজে কোরআন বানাইয়্যে, এই ফোয়ার মা এবং বাফরে স্বর্ণর তাজ ফরিধান গরাই শত সহস্র কোটি কোটি মানুষর সামনে আল্লায় ইজ্জতি বানাইবো, সম্মানী বানাইবো। সুবহানাল্লাহ। মুসলমান মা বইনল, কোরআনর লই যত সম্পর্ক গরে এত দাম বাড়ে। সর্বনিম্ন সম্পর্ক অইয়্যে দে উগ্গা মানুষর সম্পর্ক সর্বনিম্ন, একবারে হম। যেই মানুষ কোরআন ফরিত ন জানে, কোরআনর উদ্দি শুধু আত আঁডাই আঁডাই গেইয়্যে দে, সারা জীবন ভর চাই চাই গেইয়্যে দে, অনর চোগে চাইয়েরে গেইয়্যে, আতে ধরি ধরি গেইয়্যে, কোরআন শরীফ ফরিত ন ফারে। যেই সমত দুনিয়াত আইস্যে, মা বাফত্তে এইল্লা হনো সমর্থন ন আছিল, অনর এইল্লা হনো ব্যবস্থা ন আছিল কোরআন ফরাইবাল্লাই। ফরে যেত্তে হক্কানি আলেমে রব্বানির সোহবতত গেইয়্যে, দাওয়াতে তবলিগর মইধ্যে গেইয়্যে, অনর জুমার মইধ্যে অনর খতিব অলর বয়ান উইন্যে, বিভিন্ন হক্কানি আলেমে রব্বানির সোহবতত যাইয়েরে কোরআনর মর্যাদা যেত্তে বুঝি দিছে, এলা বলে ইবে বাকি জীবন্নান কোরআন শরীফর উদ্দি আত আঁডাই আঁডাই গেইয়্যে, অনর হই গেইয়্যে দে কি, یہ بھی سچ کہا، یہ بھی سچ کہا، یہ بھی خدا کا فرمان ہے۔ মুখদি হনোদিন কোরআনর আয়াত ফরিত ন ফারে, শুধু এ হতা হই গেইয়্যে দে, হায়রে, আঁর মা বাফে যদি আঁরে কোরআন ফরাইতো, আজিয়া কোরআন ন ফরিত দিতাম, আজিয়া অনর কোরআন ন ফরাই দে, কোরআন ন ফরিত ন ফারির, ন জানি এই আয়াতর ভিতরে হত মজা আছে, হত মধু আছে। আঁর আল্লায় যেই বিধান্নান অবতীর্ণ গইজ্জে, ইয়ানও আঁসা হতা, ইয়ানও আঁসা হতা, ইয়ানও এক্কান গুরুত্বপূর্ণ হতা। এইল্লে হই হইয়েরে বলে 60 বছর, 70 বছর জিন্দেগি যিয়ান হাডাইয়্যে, হই হইয়েরে এক্কান সময় আত আঁডাই আঁডাই গেইয়্যে দে। এই মানুষ্যর মর্যাদা সর্বনিম্ন সম্পর্ক কোরআনর লই, ইবের মর্যাদাগান হইলে এক্কানা উনন। ভারতর বহুত বড় আলেম আল্লামা আসআদ মাদানী রহমতুল্লাহি আলাইহি, ইবেত্তুন এক্কান ঘটনা বর্ণনা অইয়্যে। ইবে হইয়্যে দে এক সময়র মইধ্যে ভারতত এন এক্কান জাগা আছিল, যেই জাগার মইধ্যে হক্কানি আলেমে রব্বানি ন আছিল। উগ্গা মানুষ মরা গেলে কেনগরি জানাজা ফরিবো, এইল্লে হনো উগ্গা আলেম ন ফাইতো, এইল্লে হনো উগ্গা জানাজা ফরাইবাল্লাই আলেম ন ফাইতো, বউত হষ্ট আছিল। বলে ওই জাগার মইধ্যে এক্কান জাগা আছে দে উগ্গা মানুষ মুসলমান অনর ফরে মারা গেইয়্যে। এহন ইবেরে কেনগরিয়েরে অনর দাফন গরিবো, কেনগরি জানাজা ফরাইবো কেউ ন জানে। পঞ্চায়েতর অনুষ্ঠান বইয়েরে এক্কান সিদ্ধান্ত অইয়্যে দে, আঁরা যেদ্দুর জানি ভালামতো গোসল দিয়েরে, তিন হত দিয়েরে, অনরকম গরিয়েরে, অনর মুর্দাওরে ব্যবস্থা গরিয়েরে, আগামী হাল ফজরত ওই মেইন রোডর মইধ্যে যিন্দি মানুষ গাড়ি চলাচল গরে, মেইন রোডত যাইয়েরে থিয়াই থাইক্কুম। যদি হনো উগ্গা আলেম দেইক্কি দে অয় তারে ধরিয়েরে জানাজান ফরাইয়েরে দাফন অনর ন ফাইলাম। মেশকে আম্বরর খুশবই পুরো এলাকা বলে সুগন্ধি অই গেইয়ে গই, সুবহানাল্লাহ। قادرِ قدرت داری بر کمال، أنت حسبی أنت ربی ذوالجلال। এরপর আরো তুলের, তুলতে তুলতে দেহের দে হবররে বলে সুন্দর সুন্দর গালিচা দি, সুন্দর সুন্দর ফুল দিয়েরে হবররে বলে আল্লায় সাজাই রাইক্যে। এডে হনে জানে সুন্দর সুন্দর সুগন্ধি দি হবররে বলে স্প্রে গরি রাইক্যে, সুবহানাল্লাহ। অনর এই অবস্থা দেহানর ফরে মানুষ বিয়াগ্গুন হুজুম হাইয়েরে ফরি গেইয়্যে। অবুক মানুষ ইবা হন হাম গরিলো, দেহের দে ইবা হবরত লামনর ফরে দিয়েরে মানুষ ইবার চেয়ারা দি বলে মুচকি মুচকি হাসের। হাগজ ইন হনে জানি সুন্দর গরি এক সাইডে দিয়েরে ভাঁজ গরি রাইক্যে। হাগজ ইন লইয়েরে হবরগো আবার আগের মতো সুন্দর গরি দিয়ে। এহন মানুষ ইবার অন্তরগান ফাল্ডি গিয়ে গই। অ বাজি, আঁই চুরি গরিলেও এক সমত তো এক সমত আঁত্তু হবরত যা ফরিবো। এই মানুষ হন আমল্লান গরি হবরত গেইয়্যে, হবরত যাতে দেরি, আরশওয়ালা খোদা তার হবররে বেহেস্তর বাগিচা বানাতে দেরি ন গরে। এই আমল্লান তো আঁত্তুনও দরকার আছে। এতাল্লাই বলে হঅদ্দে ভাই, এই মানুষ্যর হনো উত্তরাধিকারী আছে কিনা এক্কানা হন। হঅদ্দে আছে, ইবাত্তু উগ্গা মাইয়াফোয়া আছে। হঅদ্দে আঁরে এক্কানা তার হাছে লই যন। অনর ইবা বলে মাইয়ার হাছে গেইয়্যে, ফর্দার মাধ্যমে হতা হইয়্যে, ও মা, হইলজার টুরো মা, তোঁয়ার আব্বা পৃথিবীত এন কি হাম্মান গরি গেইয়্যে এক্কানা আঁরে হঅ, যে হাম গরনর দ্বারাই তোঁয়ার আব্বা দুনিয়াত্তুন যাতে দেরি, আরশওয়ালা খোদা হবররে বেহেস্তর বাগান বানাতে দেরি ন গরে। মাইয়াফোয়া হঅদ্দে, আঁর বাপ তো অনর উগ্গা কৃষি মানুষ আছিল, দিন মজুর হাম আছিল, মরিচ খেত, বাইয়ুন খেত, অনর চাষা হাম, আলর হাম ইন গইত্তো। আঁর বাফে এত বড় উগ্গা আলেম ন আছিল, আঁর বাফে আবেদ আছিল। ওয়াক্ত মতো নামাজগান ফইত্তো, তসবি মতো অনর চইলতো। হক্কানি আলেমে রব্বানির সোহবতত যাইয়েরে ইতারার ফরামর্শ জীবন পরিচালনা গইত্তো। আঁর আব্বা দৈনিক যত হাম আছে গরনর ফরে দিয়েরে, আঁর আব্বা সুন্দর গরি উজু ইস্তিঞ্জা গরনর ফরে দিয়েরে, ফবিত্র অইয়েরে, আঁর ঘরর মইধ্যে উগ্গা অনর বই আছে, এই বই ইবা লইয়েরে আঁর বাফে সব সময় এক্কান হতা হই দে, ইয়ান আঁরাত্তে মুখস্থ অই গিয়ে গই। ইয়ান কি? আঁর বাফে আত আঁড়াই আঁড়াইয়েরে এন হইতো, "یہ بھی سچ کہا، یہ بھی سچ کہا، یہ بھی خدا کا فرمان ہے۔" ইয়ানও সইত্য হতা হইয়ে, ইয়ানও সইত্য হতা হইয়ে, ইয়ানও আঁসা হতা হইয়ে, ইয়ানও আঁসা হতা হইয়ে। আঁর বাফরে দেইখতাম দে চোগর ফানি ডেম্মার ডেম্মার ফইত্তো। ইবা ফরিবাল্লাই চেষ্টা গইজ্জে, কিন্তু ফরিত ন ফারে। বাইল্যকালে মা-বাফে কোরআন শরীফ ন ফরাই দে, অনর ফরিত ন ফারে। এইল্যা গরি গরি অনর সময়গান অনর হাডাইয়ে। আঁর বাফে ইয়াত্তুন বেশি বড় আমল গইত্তে আর ন দেইয়ে। অনর মৌলভী সাব ইবা বলে, ওই পুলিশ ইবা বলে যাইয়েরে তাকত্তুন কিতাব ইবা বাইর গরি দেহের দে। ইবা হনো বাংলা ম্যাগাজিন নয়, ইংরেজি হনো বই নয়, ইবা দেহের দে আল্লাহ পাক রব্বুল আলামিনর নাজিলকৃত 30 ফারা কোরআন। মুসলমান মা বইনল, উগ্গা অনর কৃষি মানুষ, ইবা হনো আলেম নয়। শুধু কোরআন ইবা ফরিতো ন জানে। ধরি ধরি আত আঁড়াই আঁড়াই চোগি চাই চাই বাকি জীবনান হাডাই দিয়ে দে। এই আমল্লান যারা অনর বাইল্যকালে কোরআন ফরিত ন ফারন, বা এহনো ফইজ্জন্ত কোরআন ফরিবাল্লাই বুঝ আইস্যে, চেষ্টা গইত্তে লাইগ্গন, অন্তত চেষ্টা গইত্তে গইত্তে ধরি ধরি আত আঁড়াই আঁড়াই চোখ দিয়েরে চাই চাই অইলেও যন না। ইয়ান যুদি গেইয়ুন দে অয়, আল্লাহ হঅদ্দে, "لتخرج الناس من الظلمات إلى النور"। আঁই আল্লাহ পাক রব্বুল আলামিন অন্ধকারত্তুন বাইর গরি আলোর ফথত লই আইস্যুম। অনর যারা কোরআন তেলাওয়াত গরিবো, মৃত্যুর সময়র মইধ্যে আল্লাহ পাক রব্বুল আলামিন অনরে অনর কালমা ফরিবাল্লাই নসিব গরিবো। لا إله إلا الله، لا إله إلا الله، محمد رسول الله। অনর যুদি মৃত্যুর সমত কালিমা ফইজ্জুন দে অয়, অনর কিয়ামতর কঠিনর কঠিন অনর ধাপ যিন আছে ইন বেগ্গিন সহজ অই যাইবো গই, সুবহানাল্লাহ। শুরু কবরত দে অনর ওয়ারে ওয়ারে অনর মুনকার নকিরর সুয়ালর জওয়াব আসান গরি দিবো। "من ربك؟" ইবা হইবো, "ربي الله।" আঁর রব অইয়ে দে অনর আল্লাহ। "وما دينك؟" তোঁয়ার ধর্ম কি আছিল? "ديني الإسلام।" আঁর ধর্ম আছিল দে অনর ইসলাম। "وما هو هذا الرجل الذي بعث فيكم؟" এই মানুষ হন চিনো না, তোঁয়ারার হাছে ফাটাইয়্যে? ইবা সাথে সাথে হই দিবো, "هذا محمد رسول الله صلى الله عليه وسلم।" উত্তর দিয়ানর ওয়ারে ওয়ারে সাথে সাথে আল্লাহ পাক রব্বুল আলামিনর হাবিবে ফরমার, আল্লাহ পাকে আদেশ গরিবো, "أفرشوه بفراش أهل الجنة।" ও আঁর ফেরেশতা অল, তোঁয়ারার অনর বিয়াস্তরত্তুন বিছানা আনি কবরর মইধ্যে বিছাই দিয়ো, "وألبسوه بلباس أهل الجنة।" জান্নাতত্তুন পোশাক আনি তারে অনর ফরিধান গরাই দিয়ো। "وافتح له بابا إلى الجنة।" তাল্লাই অনর জান্নাতর এক্কান দরজা খুলি দিয়ো। সুবহানাল্লাহ। জান্নাতর এক্কান দরজা খুলি দিয়ো, খুলি দিবো। অনর মুর্দারে দাফন গরনর ফরে, চলি আইয়নর ফরে, এর ফরে তহন অনর ফুতও ন যাইবো, অনর ঝিও ন যাইবো, অনর হইলজার টুরো বউ ফইজ্জন্ত কবরত ন যাইবো। যারাল্লাই ঘর লইয়েরে তো ফিকির গইত্তে লাইগ্গুন, যেই ফোয়ারে লেহাফরা গরাইবাল্লাই লক্ষ লক্ষ টিঁয়া হরচ গইজ্জুন, যেই বউরে আরামত রাখিবাল্লাই অনর কুটি কুটি টিঁয়া হরচ গরি বিল্ডিং বানাইতে লাইগ্গুন, রাইতরে রাইত ন হইতে লাইগ্গুন, দিনরে দিন ন হইতে লাইগ্গুন, হন সমত ঘরত্তুন বাইর অন, হটা বাজে ঘরত আইয়ুন, অনর নিজর শরীলর আরাম বাদ দিয়ুন, একমাত্র বউ ফোয়াগিনরে আরামত রাখিবাল্লাই এক্কানা রাতিয়া যাইয়েরে ফুছর লইয়ুন, ও হইলজার টুরো বউ, ও আঁর হইলজার টুরো সন্তান অল, আঁই মরনর ফরে দিয়েরে কবরর মইধ্যে দুইয়ান মিনিট আঁর লই থাইবি না? ফুছর লইয়ুন, থাইবো না ন থাইবো? হাদিসে পাকর মইধ্যে আছে, দুনিয়াত থাকা অবস্থাত যুদি কোরআনরে অনর সাথী বানাইয়ুন দে অয়, সঙ্গী বানাইয়ুন দে অয়, অনর মুনকার নকিরর সুয়ালর জোয়াব দিয়নর ফরে দিয়েরে মাথার ডোদি উগ্গা 12-13 বছর অইয়ে দে এইল্যা যুবক মাথার ডোদি বই থাইবো। ইবা ফুছর লইবো, তুঁই হন, তোঁয়ারে তো আঁই অনরে ন চিনিলাম। আঁর হইলজার টুরো বউর ডইক্যে ন লার, আঁর ফুতর ডইক্যে ন লার, আঁর ঝিয়র ডইক্যে ন লার, আঁর অনর ফারা ফতিবেশীর ডইক্যে ন লার। এই বিফদ মুহূর্তর মইধ্যে তো হনিকায় আঁরে সাড়া ন দে। তুঁই আইস্যো দে, তুঁই হন, তোঁয়ারে তো অনরে ন চিনিলাম। সুসময় অনেকে বন্ধু বটে হয়, অসময়ে হায় হায় কেহ কারো নয়। অনর বিফদ মুহূর্তত যেই বন্ধুয়ে সাড়া দিবো, মনে গরিবেন দিবো, অনর জীবনর প্রকৃত বন্ধু ইবা। আর সুবিধাবাদ বন্ধু বউত থাকে, সুবিধা অর্জন গরিবার লাই বউত কিছু গরিবো, বিফদত ফইল্লে আশেফাশে ন আইয়ে, মনে গরিবি দিবা বাটফার বন্ধু। অনর সবচাইতে বিফদ মুহূর্ত অইলদে কবর। কবর ইবা কেন জিনিস? অন্ধকার কবর, সমস্ত বিষাক্ত জিনিসর স্থান অইলদে মাটির ভিতরে। অবাজি, এডে আবিচ্ছুর গাড়া, সমস্ত বিষাক্ত জিনিসর স্থান অইলদে এডে। অনর বাফরে, আঁর বাফরে, অনর ঝিরি, অনর বাফরে, দাদা দাদি নানিরি, অনর কবরর মইধ্যে দিয়ে শুনদে বউত কিয়ার কবর অইয়ে দে অনর ফইরর ফাশে, বউত কিয়ার কবর অইয়ে দে ফারত, বউত কিয়ার কবর অইয়ে দে মসজিদর আশেফাশে। যারার কবর যেডে অইয়ে এক্কানা চিন্তা গরি চন, বিষাক্ত জিনিসর স্থান অইয়ে দে মেডির ভিতরে। হন সমত হন বিষাক্ত জিনিস যাইয়েরে আক্রমণ গরে যাহা ন যায়। অ বাই, ঘরত থাকিবার লাই মশারি টাঙন, ডিম লাইট জ্বলে, এত কিছু জ্বলে, তারফরও রাতিয়া হেল্লেগায় থাকিলে ডর লাগে, ভয় লাগে। কবরর মইধ্যে আলোর ব্যবস্থা কি অইবো? অনর ওই যুবক ইবারে যেত্তে ফুছর লইবো, ইবা হইবো, না, আঁরে ন চিনো না? আঁই তো দুনিয়ার মইধ্যে তুঁই অনর ফজরর নামাজ ফরে সুরা ইয়াসিন তেলাওয়াত গইজ্জিলে দে, ইবা অনর আঁই। জোহরর নামাজর ফরে দিয়েরে সুরা ফাতিহা তেলাওয়াত গইজ্জিলে দে, ইবা অনর আঁই। আসরর ফরে দিয়েরে সুরা নাবা তেলাওয়াত গইজ্জিলে দে, ইবা অনর আঁই। মগরিবর ফরে সুরা ওয়াকিয়া, রহমান তেলাওয়াত গইজ্জিলে দে, ইবা অনর আঁই। অনর এশার ফরে সুরা মুলুক তেলাওয়াত গইজ্জিলে দে, ইবা অনর আঁই। অর্থাৎ যেত্তে যেদ্দুর ফাইজ্জো কোরআনরে সাথী বানাইয়ো দে, আজিয়া তোঁয়ার বিফদ মুহূর্ত সাড়া দিবার লাই আল্লাহ 30 ফারা কোরআনর উগ্গা যুবকর সুরত ধরি তোঁয়ার মাথার ডোদি বোয়াই রাইক্যে দে, আঁই কোরআনে অনর মাথার ডোদিত্তুন হনো আবিচ্ছুর টক্কর দিবার লাই নইদ্দুম। আল্লাহ পাক রব্বুল আলামিন যা আলোচনা গইজ্জি, ইর মতো আঁরারে অনরারে সমাজর মানুষরে অনর আমল গরিবার লাই তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته.